వెల్కమ్ బ్యాక్ టు కిడ్స్ శ్రీనాథ్ షో. ఎప్పుడులానే ఈరోజు కూడా మన చిన్నారుల కోసం ఇంకొక యూస్ఫుల్ వీడియోతో మీ ముందుకు వచ్చేసానండి. ఈరోజు వీడియోలో మనం మన చిన్నారులకి తరచుగా వచ్చే జలుబు దగ్గు త్వరగా నయం అవ్వాలి అంటే మనం పాటించాల్సినవి ఏంటి, అదేవిధంగా స్టార్టింగ్ స్టేజ్లో గనక ఈ జలుబు దగ్గుతో మన చిన్నారులు బాధపడుతూ ఉన్నట్లయితే గనక మనం ఏమేమి టిప్స్ పాటిస్తే త్వరగా నయమైపోతాయి మన చిన్నారులకి అని చెప్పేసి ఈరోజు ఈ వీడియోలో మనం చూడబోతున్నాం అన్నమాట. వీడియోలోకి వెళ్ళబోయే ముందు నాదొక చిన్న విజ్ఞప్తి అండి. ఒకవేళ మీరు ఈ కిడ్స్ శ్రీనాథ్ షో ఛానల్ని కొత్తగా విజిట్ చేసినట్లయితే లేదా ఇంకా సబ్స్క్రైబ్ అవ్వకుండా ఉన్నట్లయితే గనక ఒక్కసారి ఈ వీడియోతో పాటు ప్రీవియస్ వీడియోస్ కూడా ఒక్కసారి వెళ్ళి చెక్ చేసుకుంటుండండి. మీకు అదేవిధంగా మీ చిన్నారులకి యూస్ అయ్యే వీడియోసే ఉన్నాయి అని మీకు అర్థమైనట్లయితే గనక సబ్స్క్రైబ్ అవటం, అదేవిధంగా పక్కనున్న గంట సింబల్ని క్లిక్ చేయటం మాత్రం మర్చిపోవద్దండి. అలా చేసినట్లయితే గనక ఈ కిడ్స్ శ్రీనాథ్ షో ఛానల్ నుండి మన చిన్నారుల కోసం పోస్ట్ అయ్యే వీడియో ఏది మీరు మిస్ అవ్వకుండా ఉంటారన్నమాట. ఇంకెందుకండి ఆలస్యం, ఇక ఈరోజు వీడియోలోకి వెళ్ళిపోదామా? లెట్స్ గో స్టార్ట్. మన చిన్నారులకి ఆరోగ్యం సరిగ్గా లేకుండా ఉన్నట్లయితే గనక మనకి పీస్ ఆఫ్ మైండ్ అనేది కరువు అవుతుంది కదండి. ఆఫీస్కి వెళ్ళినా అవే థాట్స్ వస్తూ ఉంటాయి. ఏమన్నా తిన్నారో లేదో, కాస్త మెరుగైందో లేదో అని చెప్పేసి మళ్ళీ మనం ఇంటికి ఫోన్ చేస్తూనే ఉంటాం కదా. అదేవిధంగా తెలిసిన వాళ్ళని, ఫ్రెండ్స్ని, తెలియని వాళ్ళని కూడా మనం అడుగుతూ ఉంటాం, మా బేబీకి బాగోలేదు, సో కోల్డ్ కఫ్తో బాధపడుతూ ఉన్నారు, మీరు ఏమన్నా హోమ్ రెమెడీస్ చెప్తారా, మీ బేబీస్కి వచ్చినప్పుడు మీరు ఏం చేస్తారు ఏంటి అని చెప్పేసి అడుగుతాం కదా. అదేవిధంగా నైట్ అయితే గూగుల్లో సెర్చ్ అనేది మనం చేయకుండా ఉండవండి. ఎందుకంటే మీరు చేసేవే నేను చేశాను. సో ఇలా ఫ్రెండ్స్ని కనుక్కోవటం, గూగుల్లో సెర్చ్ చేయడం, తెలియని వాళ్ళని, తెలిసిన వాళ్ళని అడుగుతూ ఉన్నాను అనమాట. అలా అడిగిన వాటిలలో నాకు రిజల్ట్ ఇచ్చిన బెస్ట్ టిప్సే నేను మీకు చెప్పబోతున్నానండి. ముందుగా మీ చిన్నారులు దగ్గు జలుబుతో బాధపడుతున్నప్పుడు, వాళ్ళు నైట్ పడుకున్నప్పుడు, లేదంటే కనుక మధ్యాహ్నం వాళ్ళు ఎప్పుడైతే పడుకుంటున్నారో అప్పుడు మీరు పిల్లో అనేది జనరల్గా పెట్టేదానికన్నా కొంచెం హైట్లో పెట్టాలన్నమాట. అంటే సపోజ్ మీరు మీ చిన్నారులు డైలీ ఇది పిల్లో అనుకోండి, సపోజ్ ఈ బేబీ, సో ఇలా పడుకుంటున్నారు అనుకోండి, ఇలా మీ చిన్నారులు పడుకుంటున్నట్లయితే జనరల్గా ఇలా కాకుండా మీరు ఇంకో పిల్లో పెట్టండి. ఇంకో పిల్లోని ఇలా హైట్, అంటే చూసారా, జనరల్గా అయితే ఇలా ఉన్న పిల్లో మీద పడుకుంటారు. సో అలా కాకుండా కొంచెం హైట్ చేయండి. అంటే డబుల్ పిల్లోస్ కానీ అలా పెట్టైనా, లేదంటే ఒకే పిల్లో కొంచెం హైట్ ఉంటాయి కదా, అలాగైనా సరే పెట్టి మీ చిన్నారుల హెడ్ ఉంటుంది కదండి, హెడ్ ఇది కొంచెం హైట్లో పెట్టాలన్నమాట. ఓన్లీ హెడ్డే కదండి, కొంచెం నడుము కూడా వచ్చేలా చూసుకోండి. ఇలా పెట్టుకుని ఇలా స్ట్రైట్గా కాకుండా ఇలా స్ట్రైట్గా పడుకోబెట్టొద్దండి. ఇలా స్ట్రైట్గా కాకుండా ఇలా క్రాస్గా పడుకోమనండి. చూసారండి, ఇలా క్రాస్గా పడుకోమనాలన్నమాట. ఇలా పడుకున్నట్లయితే కనుక మీ చిన్నారులకి దగ్గు అనేది అంత బాగా రాదనమాట. వస్తుంది కానీ చాలా తక్కువగా వస్తుంది. అదేవిధంగా ఈ కోల్డ్ వల్ల వాళ్ళ నాజల్స్ అనేవి బ్లాక్ అయిపోతాయి కదా. సో లెఫ్ట్ కానీ రైట్ కానీ ఏ నాజల్ అయితే వాళ్ళకి కనుక ఒకవేళ లెఫ్ట్ నాజల్ అనేది బ్లాక్ అవ్వకుండా బాగానే ఉన్నట్టయితే కనుక లెఫ్ట్లో పడుకోబెట్టండి. ఈ విధంగా లేదు రైట్ బాగుంది అనుకున్నట్లయితే రైట్ పడుకోబెట్టండి. సో ఇలా పడుకోబెట్టుకున్నట్లయితే కనుక మీ చిన్నారులకి బ్రీతింగ్ అనే శ్వాస అనేది కూడా బాగానే ఆడుతుంది. అదేవిధంగా కఫ్ అనేది కూడా తక్కువగా వస్తుందండి. ఒకవేళ మీ చిన్నారులకి 2-3 డేస్ అయినా సరే కోల్డ్ కఫ్ తగ్గట్లేదు అని మీరు అనుకున్నట్లయితే కనుక ఖచ్చితంగా మీరు డాక్టర్ను మాత్రం కన్సల్ట్ అవ్వండి. మీ చిన్నారులకి డ్రెస్ కేర్ తీసుకోవాలి. అలాగే పడుకున్నప్పుడు ఆ పడుకునే విధానం ఒకటి చూసుకోవాలి. ఫ్యాన్ అండ్ ఏసీ కూడా మీరు వేయొద్దండి. చల్లగాలికి మళ్ళీ వాళ్ళ నాజల్స్ అనేవి బ్లాక్ అయిపోతాయి అన్నమాట. సో మీరు ఏసీ కూడా వేసుకోవద్దండి. చక్కగా పైన రగ్గు లాంటిది ఏదైనా కానీ గట్టిది వాళ్ళకి ఇష్టమైనవి ఉంటాయి కదా, సో వాటితో మీరు కప్పేసేయండి. గాలి ఆడకుండా చూసుకోండి, చల్లగాలి మెయిన్గా. అదేవిధంగా వాళ్ళకి నైట్ సరిగ్గా పడుకోలేదనుకోండి, మీ చిన్నారులు అయినా సరే ఇలా పడుకోబెట్టినా సరే వాళ్ళకి ఏం మెరుగ్గా లేదండి అని మీరు అనుకున్నట్లయితే కనుక మీ ఇంట్లో విక్స్ అయితే విక్స్ వాడండి. ఫ్రంట్ వాళ్ళ హార్ట్ దగ్గర ఇక్కడ అప్లై చేయాలన్నమాట వాళ్ళకి. అదేవిధంగా బ్యాక్ కూడా అప్లై చేయండి. బాడీకి విక్స్ అనేది అప్లై చేయండి. అరికాళ్ళకి, అరిచేతులకి కూడా ఈవెన్ అప్లై చేయండి. విక్స్ అనేది లేకుండా ఉన్నట్లయితే కనుక
నేను ఆల్రెడీ మన ఛానల్లో మసాజ్ ఆయిల్ ఎలా అప్లై చేయాలి, అదేవిధంగా తమలపాకుతో ఆయిల్ అనేది ఎలా వాడాలి ఏంటి అని చెప్పేసి ఒక వీడియో పోస్ట్ చేశానండి. అలా మీరు తమలపాకు ఫ్రంట్ బ్యాక్ ఆ వీడియోలో చూపించినట్టుగా చేయండి, మీకు ఖచ్చితంగా యూస్ అవుతుంది. ఎందుకంటే నేను చెప్పే వాటిలలో బెస్ట్ రిజల్ట్ నాకు ఇచ్చింది అయితే అదేనండి, తమలపాకు హోమ్ రెమెడీ అనమాట. సో నేను ఇప్పటికీ అదే కంటిన్యూ చేస్తున్నాను. మా పాపకి తగ్గిపోతుంది. ఎలాగా కోల్డ్ కఫ్ వచ్చినప్పుడు యాజ్ ఎర్లీ స్టేజ్లో మనకు తెలిసిపోతుంది కదా, వాళ్ళ కళ్ళు అనేవి రెడ్గా మారిపోతాయి, నోస్ కూడా రెడ్గా అయిపోతుంది, వాళ్ళ వాయిస్ కూడా చేంజ్ వస్తుంది అనమాట ఆ కోల్డ్ కఫ్ వచ్చేటప్పుడు. సో నాకు ఎప్పుడైతే తేడాగా ఉంది తను అనిపించిందో, లేదు ఒకవేళ తమలపాకులు దొరకకుండా ఉన్నట్లయితే కనుక ఈవెన్ ఆ ఆయిల్ అన్న నేను ప్రిపేర్ చేసుకుంటానండి. కర్పూరం వేసి ఆయిల్ ప్రిపేర్ చేసుకుని ఫ్రంట్ అలాగే బ్యాక్ ఆ ఆయిల్ మసాజ్ లాగా అప్లై చేయండి. అరికాళ్ళకి అరిచేతులకి ఆ ఆయిల్ని మసాజ్ చేయండి. మీ చిన్నారులు ఖచ్చితంగా రిలాక్స్ అవుతారు. మీకు కావాలనుకున్నట్లయితే కనుక ఆ వీడియో కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తానండి, ఒక్కసారి వెళ్ళి చెక్ చేసుకోండి, ఖచ్చితంగా బెస్ట్ రిజల్ట్ ఇస్తుంది. మీ చిన్నారులు దగ్గు జలుబుతో బాధపడుతూ ఉన్నప్పుడు తప్పనిసరి పరిస్థితి వస్తే తప్ప మీరు బయటికి తీసుకెళ్ళొద్దండి. మెయిన్గా ఈవినింగ్ టైమ్స్లో తీసుకెళ్ళొద్దు అనమాట. ఎందుకంటే ఈవినింగ్ టైంలో క్లైమేట్ అంతా చల్లబడిపోతుంది, చల్లగాలి వస్తూ ఉంటుంది కదా. సో ఒకవేళ మీ చిన్నారుల్ని అలా చల్లగాలి కానీ తప్పనిసరి పరిస్థితులలో లాంగ్ జర్నీ చేయాల్సి వచ్చినా, లేదా హాస్పిటల్కి తీసుకెళ్లాల్సి వచ్చినా, లేదా పక్కన ఏమైనా షాప్కి వెళ్ళాల్సి వచ్చినా తీసుకెళ్లాల్సి వస్తూ ఉంటుంది కదా. అలా తీసుకెళ్లేటప్పుడు మీరు ఖచ్చితంగా మీ చిన్నారులకి మంకీ క్యాప్, అలాగే స్వెటర్, అలాగే కాళ్ళకి సాక్స్లు మాత్రం వెయిట్ మాత్రం మర్చిపోవద్దండి. అలా చేసినట్లయితే గనక వాళ్ళకి చల్లగాలి అనేది అంత త్వరగా తగలదనమాట. సో దానివల్ల వాళ్ళకి మళ్ళీ అది తిరగబెట్టకుండా ఉంటుంది. అదేవిధంగా వాళ్ళకి జలుబు దగ్గు ఎక్కువ కాకుండా కూడా కాపాడుతుందండి. మీ చిన్నారులకి బాత్ చేయించేటప్పుడు కూడా గోరువెచ్చని నీళ్ళతో మనం బాత్ చేపిస్తాం కదా మన చిన్నారులకి. సో అలా బాత్ చేయించేటప్పుడు ఆ వాటర్లో ఈ యూకలిప్టస్ ఆయిల్ని ఒక 3 డ్రాప్స్ వేయండి. 3 డ్రాప్స్ సరిపోతే చక్కగా నీళ్ళల్లో వాటర్లో వేసేసి మొత్తం వాటర్ కలిసేలా మగ్గుతో అటు ఇటు తిప్పినట్లయితే కనుక చక్కగా ఆయిల్ అనేది కలిసిపోతుంది. మన చిన్నారులకి నార్మల్గా మనం ఎలా బాత్ చేపిస్తామో అదే విధంగా బాత్ చేయించేటప్పుడు, బాత్ చేయించేటప్పుడు, అలాగే బాత్ చేసిన తర్వాత కూడా వాళ్ళకి చాలా రిలాక్స్గా రిలీఫ్గా ఉంటుంది అనమాట. ఏవైతే నాయిస్ బ్లాక్ అయిపోతాయో అవన్నీ మళ్ళీ తెరుచుకుంటాయండి. అలాగే మీ చిన్నారులకి బాత్ చేయించేసిన తర్వాత ఒక నాప్కిన్ ఇక్కడ పిన్ చేయండి. పిన్ చేసిన నాప్కిన్కి ఇది ఒక 3 డ్రాప్స్ వేసినట్లయితే కనుక అటు ఇటు ఎటు తిరిగినా సరే ఈ నాప్కిన్కి ఉన్న స్మెల్ ఉంటుంది కదా ఇది. సో అదేంటంటే చక్కగా మా చిన్నారుల నోస్కి వెళ్తుంది కదా ఆ వాసన అనేది, ఆ హెయిర్ అనేది. దానివల్ల ఏంటంటే వాళ్ళ నాజల్స్ అనేవి అంత త్వరగా బ్లాక్ అవ్వండి. అన్ని మంచి యూజెస్ ఉన్నాయండి. కాకపోతే కాస్ట్ అయితే కొంచెం ఎక్కువగానే ఉంటుంది. ఇది మార్కెట్లో దొరుకుతుంది, అలాగే సూపర్ మార్కెట్స్లో కూడా ఇప్పుడు ఇది అవైలబిలిటీలో ఉందండి. ఖచ్చితంగా మీరు కొనండి, లేదంటే హెర్బల్ ప్రొడక్ట్స్ దగ్గర అయినా ఉంటుంది మీకు. ఇది ఖచ్చితంగా తీసుకోండి. ఇది ఒకటి మీకు చాలా ఉపయోగాలు అంటే ఛానల్ వస్తుంది. ఎందుకంటే నాకు ఇది వచ్చేసి 300 రూపీస్ పడిందండి. కాకపోతే నేను కొంత లాస్ట్ ఇయర్ కొన్నాను అనమాట. చాలా యూజెస్ ఉంటాయి. ఇది కూడా మీ చిన్నారుల కోసం కాదు, మీకు కూడా ఉపయోగపడుతుందండి. మీకు ఎప్పుడైనా హెడేక్గా ఉన్నా, చిరాక్గా ఉన్నా మీరైనా ఉపయోగించుకోవచ్చు అనమాట. అలాగే మధ్య మధ్యలో మీ చిన్నారులకి చక్కగా ఆవిరి కూడా పడుతూ ఉండండి. ఆవిరి పడటం వల్ల ఏంటంటే వాళ్ళ నాజల్స్ బ్లాక్ అయినా లేదా బ్లాక్ అవుతున్నాయి అని మనకు అనిపిస్తూ ఉంటుంది కదా, చిరాకు చేస్తూ ఉంటారు కదా, ఆడట్లేదంటూ ఉంటారు కదా. అలాంటి టైంలో మీరు చక్కగా ఆవిరి పట్టినట్లయితే కనుక వాళ్ళకి యథావిధిగా ఫ్రీగా బ్రీతింగ్ ఆడుతూ ఉంటుందన్నమాట. మీరు ఎప్పుడైనా కానీ మీ చిన్నారులకి జలుబు దగ్గుతో బాధపడుతూ ఉన్నప్పుడు భోజనం పెట్టేటప్పుడు మాత్రం మీరు ఖచ్చితంగా గుర్తుపెట్టుకోండి. వాళ్ళు బాత్ చేసిన తర్వాత కానీ, లేదంటే ఇలా ఆవిరి పట్టినప్పుడు కానీ, లేదనుకున్నట్లయితే కనుక వాళ్ళు ఓకే బాగానే ఉన్నారు, కొంచెం గాలి ఆడుతుంది, ఫ్రీగా ఆడుకుంటారు కదా ఏదో ఒక మూమెంట్లో రోజులో. సో అలాంటి టైంలో మీరు భోజనం కానీ ఏదో ఒక ఫీడింగ్ అనేది పెట్టండి. అలాంటి టైంలో అయితే కొంచెం తింటారనమాట. మామూలుగానే మన చిన్నారులు తినేది తక్కువ. సో దగ్గు జలుబు అప్పుడైతే ఇంకొంచెం తక్కువగా తింటారు కదా, కనీసం మినిమం తినాలి కదా, లేకపోతే నీరసానికి వచ్చేస్తారు కదా. సో నీరసం రాకుండా ఉండటానికి మన చిన్నారులు ఎప్పుడైతే ఓకే బాత్ చేసిన తర్వాత చాలా ఫ్రీగా ఉంటారనమాట.
సో అలాంటి టైంలో పెట్టండి. మధ్యాహ్నం భోజనం పెట్టేటప్పుడు మాత్రం ఖచ్చితంగా మీరు ఆవిరి పట్టిన తర్వాత పెట్టినట్లయితే గనక కాస్త కొంచెం తింటారనమాట. ఒకవేళ మీ చిన్నారులు అసలు తినట్లేదు అనుకున్నట్లయితే కనుక మెయిన్గా జలుబు దగ్గు ఉన్నప్పుడు మన చిన్నారులకి రసం పెట్టడం మంచిదండి. ఆ రసం కూడా నేను ఒకటి తయారు చేసి ఆల్రెడీ పోస్ట్ చేయడం అనేది జరిగింది, తులసి రసం అని చెప్పేసి. ఆ వీడియో ఒక లింక్ కూడా నేను కింద డిస్క్రిప్షన్లో మీకు ప్రొవైడ్ చేస్తానండి. చాలా బాగుంటుంది, చాలా టేస్టీగా ఉంటుంది. మన చిన్నారులకి చక్కగా తింటున్నప్పుడు గొంతు దగ్గర అబ్బా అనిపిస్తుంది కదా మనకి, మన చిన్నారులు కూడా అలాగే అనిపిస్తుంది అనమాట. సో అదన్నా చేయండి, లేదంటే మీ చిన్నారులు ఎలా ఏ టైప్లో అయితే రసం తింటారో అలాగైనా మీరు ఫీడ్ చేసుకుని మీ చిన్నారులకి పెట్టండి. ఒకవేళ మీ చిన్నారులు కనుక కఫ్తో బాధపడుతూ ఉన్నట్లయితే కనుక నెయ్యి అనేది తక్కువగా వాడుకోండి. నెయ్యి వాడడం వల్ల కూడా ఏంటంటే ఆల్రెడీ దగ్గు ఉంటుంది కదా, ఇంకొంచెం దగ్గు అనేది ఎక్కువైపోతుందండి. అదేవిధంగా మన కిడ్స్ రీడర్ షో ఛానల్లో కఫ్ ఉన్నప్పుడు మన చిన్నారులకి ఎలాంటి హోమ్ రెమెడీస్ ఉన్నాయి, ఏం హోమ్ రెమెడీ అని చెప్పేసి ఒక హోమ్ రెమెడీని కూడా నేను పోస్ట్ చేయడం అనేది జరిగిందండి. ఆ వీడియో ఒక లింక్ కూడా నేను కింద డిస్క్రిప్షన్లో ఇస్తాను. ఒక్కసారి ఈ వీడియో అయిపోయిన తర్వాత మీ చిన్నారులు కనుక కఫ్తో బాధపడుతూ ఉన్నట్లయితే కనుక నైట్ మెయిన్గా ఆ వీడియోని ఒకసారి వెళ్ళి చెక్ చేసుకోండి. అందులో ఉన్న విధంగా మీరు ట్రై చేయండి, మీ చిన్నారులకి నయం అవుతుంది. ఒకవేళ మీ చిన్నారులకి స్నీజింగ్ ప్రాబ్లం ఉన్నట్లయితే కనుక చేయటం వాళ్ళకి సరిగ్గా రాకుండా ఉన్నట్లయితే కనుక అలాంటి టైంలో మీకు ఈ ప్రోడక్ట్ అనేది చాలా ఉపయోగపడుతుందండి. నేను ఇది ఫస్ట్ క్రైలో తీసుకున్నాను, 300 రూపీస్ అలా పడింది. ఇది ఎలా యూజ్ చేయాలి ఏంటి అని చెప్పేసి కూడా నేను ఫర్దర్గా ఒక వీడియో అనేది పోస్ట్ చేస్తానండి. ఇది ఖచ్చితంగా పేరెంట్స్ గైడ్ లైన్స్ ఉంటేనే పేరెంట్సే చేయాలన్నమాట. ఇది చిన్నారులకి డైరెక్ట్గా ఇవ్వకూడదు. సో చాలా కేర్ఫుల్గా మనం దీన్ని హ్యాండిల్ చేయాలండి. అది ఎలా ఏంటి అని చెప్పేసి కూడా నేను ఫర్దర్గా ఒక వీడియో అనేది మీకోసం నేను పోస్ట్ చేస్తానండి. సో నా సలహా వచ్చేసరికి మీ చిన్నారులు స్టార్టింగ్ స్టేజ్లో ఉన్నప్పుడు దగ్గు జలుబు స్టార్టింగ్ ఇప్పుడే మొదలైంది అనుకున్నప్పుడు ఏమన్నా హోమ్ రెమెడీస్ మీరు ట్రై చేయొచ్చండి. అలా కాకుండా ఎక్సెస్ అయింది అనుకోండి, 1 వీక్ కంటిన్యూస్గా వాళ్ళకి జలుబు ఉంది, ఏమీ తగ్గట్లేదు అనుకున్నట్లయితే లేదా 2 డేస్ చూస్తారు, 3 డేస్ చూస్తారు, మీకు ఇంకా అది రాను ఇంకెక్కువ అవుతుంది అనిపించినట్లయితే కనుక మీరు యాజ్ ఎర్లీ యాజ్ పాసిబుల్ మీరు డాక్టర్ని కన్సల్ట్ అవ్వటం అనేది మంచిదండి. హోమ్ రెమెడీస్ వచ్చేసరికి మెయిన్గా ఏంటంటే అప్పుడే స్టార్ట్ అవుతుంది కదా ఈ జలుబు దగ్గు, అలాంటప్పుడు ఈ హోమ్ రెమెడీస్ మీరు ట్రై చేయొచ్చు అనమాట. అలా కాకుండా వాళ్ళకి 1 వీక్ పైగా జలుబు దగ్గు ఉంది తగ్గట్లేదు అని మీరు అనుకున్నట్లయితే కనుక డాక్టర్ని కన్సల్ట్ అవ్వటమే బెస్ట్ అండి. సో ఇవ్వండి నేను ఫాలో అయ్యే టిప్స్ వచ్చేసరికి మా బేబీ కోసం. మీరు ఇవి కాకుండా ఇంకేమన్నా ఫాలో అవుతున్నట్లయితే కనుక మీకు రిజల్ట్ ఇచ్చింది బెస్ట్ అని మీకు అనిపించినట్లయితే కనుక కింద కామెంట్లో ఖచ్చితంగా చెప్పండి. దానివల్ల ఇంకొక చిన్నారికి ఎవరికో వాళ్ళకి ప్లస్ అవుతుంది కదా. రీసెంట్గా మన కిడ్స్ రీడర్ షో ఛానల్ కమ్యూనిటీ ట్యాబ్లో నేను ఒకటి పోస్ట్ చేశానండి. హౌ మెనీ డైపర్స్ షుడ్ యువర్ బేబీ యూస్ నార్మల్లీ ఏ డే అని చెప్పేసి. చాలా వరకు 90% వరకు లెస్ దాన్ 5 డైపర్సే ఉపయోగిస్తున్నారని చెప్పారండి. థ్యాంక్ యూ సో మచ్ అండి. నేను దీని గురించి వీడియో చేద్దాం అనుకున్నాను, ఒకవేళ మోర్ దాన్ 5 అయితే గనక. సో లెస్ దాన్ 5 కాబట్టి నేను వీడియో అనేది పోస్ట్ చేయట్లేదండి. ఎవరైతే దీనికి పార్టిసిపేట్ చేశారో వాళ్ళందరికీ థ్యాంక్ యూ సో మచ్ అండి. ఇదండి ఈరోజు వీడియో వచ్చేసరికి మీ అందరికీ నచ్చింది అనుకుంటున్నాను. నచ్చినట్లయితే ఎప్పుడు చెప్పేదే లైక్ చేయండి, షేర్ చేయండి, అదే విధంగా సబ్స్క్రైబ్ అండి. సబ్స్క్రైబ్ అవటం మాత్రం మర్చిపోవద్దు. అలా సబ్స్క్రైబ్ అవటం వల్ల మన కిడ్స్ రీడర్ షో ఛానల్ నుండి మన చిన్నారుల కోసం పోస్ట్ అయ్యే వీడియో ఏది మీరు మిస్ అవ్వకుండా ఉంటారనమాట. ఉంటానండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్. సీ యూ ఆన్ నెక్స్ట్ వీడియో.